ทำความดี ต้องหนักแน่นเด้กับความดี ต้องหนักแน่น สิอ่อนไหวไปตามกิเลสคน กิเลสตนก็บ่ได้ กิเลสคนอื่นก็บ่ได้ กิเลสคนอื่นก็กิเลสตนนั่นแหละ นะ นั่นแหละ มีอิหยังที่เฮาสามารถสร้างเป็นประโยชน์ได้ สร้างอย่างเดียว เฮ็ดอย่างเดียว แล้วเฮาก็บ่หวังว่าเฮาสิเอาประโยชน์จากไผพร้อม นั่นแหละ คือเฮ็ดมาซุมื้อนั่นแหละ เฮ็ดมาตลอดตลอด การสื่อสารที่ดีที่สุดของหมู่มนุษยชาติทั้งหลายคือการให้ และการให้ที่ไม่ได้มีโทษ ภายหน้าหรือภายหลังก็ช่าง คือการให้โดยไม่หวังสิ่งใดตอบแทน เนี่ย ถ้าหวังสิ่งใดตอบแทน มันสิมีแนวนี้ ก่อเกิดแม้กระทั่งความอาฆาตบาดหมางซึ่งกันและกัน ถ้าว่าเฮาหวังผลว่าสักวันหนึ่งเขาจะมาช่วยเราคืนจั่งซี้ ถ้าเกิดว่าเขาไม่มาช่วยเราเลย เกิดอาฆาตเด้ นั่น อีห่านี่ บักห่านั่น นี่แหละคุณคือสิตายนี่ นี่ เห็นบ่ เป็นโทษ นั่นแหละ การให้ที่เป็นโทษ เพราะว่าการให้ การช่วยเหลือ การแบ่งปันทั้งหลายเหล่านี้ จักเป็นโทษเมื่อภายหลัง ถ้าเฮาไปหวังสิ่งตอบแทน นั่นแหละ ให้ขาดไปเลย ขาดไปเลย บ่ต้องไปสนใจอย่างอื่น บ่ต้องไปสนใจว่าไผจะกล่าวว่าดีก็ช่าง ไผจะกล่าวว่าร้ายก็ช่าง เป็นเรื่องของเขา แล้วเฮาจึงเน้นหนัก จั่งให้ทุกคนค่อยๆ ทานมาทีละเล็กทีละน้อยเด้อ ทานอย่าหวังผล แล้วก็อย่าทานทีละหลาย บาทหนึ่ง 2 บาท 5 บาท 10 บาท 20 บาท ไปเรื่อย โดยก็บ่ได้ไปหวังพร้อม เมื่อเฮาทานมาทีละน้อย เฮาบ่เสียดาย เทื่อละบาท บ่เสียดายนอนดอก แม่นบ่ล่ะ แล้วก็เกิดเป็นความเคยชินในอุปนิสัย ชินในการให้ โดยบ่หวังสิ่งใดตอบแทนพร้อม กับมันน้อยนำ บาทหนึ่ง ให้แล้ว แล้วไปเลย เหมือนกันนั่นแหละ กับที่เฮาสาดน้ำหรือเศษอาหารทิ้งลงไปในห้วยหนองลำคลอง เฮาเข้าใจว่ามันบ่ได้บุญ ที่ไหนได้มันเป็นบุญ เพราะว่าเฮาบ่ได้หวังสิ่งใดตอบแทนพร้อม ปลาซิว ปลาสร้อย หรือสัตว์ในน้ำได้กิน นั่นแหละตัวบุญมันมาเกิด เพราะว่าเฮาบ่ได้หวัง ถ้าหวังแล้ว บุญมันบ่เกิด มันไม่ทำให้เกิดความสงบ บ่เกิดความสงบในใจของเจ้าของเอง เห็นบ่ บัดนี้เฮาทาน 100 200 สาธุเด้อ ขอให้ผู้ข้าพ้นทุกข์พ้นยาก หวิดหนี้หวิดสินนะ ให้ถูกลอตเตอรี่รางวัลที่ 1 หรือแจ็คพอต บางทีก็ขอให้ลูก บุญรักษาเทวดาคุ้มครองลูกผู้ข้าเด้อ ให้อายุยืนเด้อ บ่ให้เป็นโรคภัยไข้เจ็บเด้อ ไปทางใดก็ให้แต่พบโชคลาภวาสนาความร่ำรวยเด้อ นี่คือมันบ่สงบ มันบ่เป็นบุญ นั่นแหละ จึงให้ทุกๆ คนนั่นนะ ที่แนะนำอยู่เรื่อย ให้ทีละหน่อย บาทหนึ่ง 2 บาท จำนวนให้ก็น้อย ประกอบกันกับการได้ยินได้ฟัง เพิ่นบ่ให้แลก เพิ่นบ่ให้หวังผลในทาน บ่ให้ไปมีความหวังกับบุคคลผู้ใดผู้หนึ่งเลย นั่นแหละ อีกอย่างหนึ่งที่เว้าประกอบการมาเรื่อยๆ ตราบใดที่เรายังยื่นมือขอความช่วยเหลือจากบุคคลผู้อื่น ตราบนั้นท่านจะไม่พ้นจากทุกข์ทั้งปวง เฮายังเป็นทุกข์อยู่เหมือนเดิม ให้ทานหวังผลก็เป็นทุกข์นะ ยื่นมือขอความช่วยเหลือจากบุคคลผู้อื่นก็เป็นทุกข์ เป็นทุกข์เพราะว่าหยัง ถ้าเขาบ่ซอยนี่ เกิดฮอดความบาดหมางอาฆาตไปเลยนะ เป็นเจ้ากรรมนายเวรกันไปเลย เห็นบ่ คนซุมื้อนี่ ซังกันฮอดกระดูกดำ ตายบ่เผาผีเขาก็เว้าไป ล้วนแล้วแต่เป็นการผูกอาฆาต ล้วนแล้วแต่เป็นการนำสิ่งเหล่านั้นมาแบกไว้ เป็นอารมณ์ อารมณ์มันเกิดแล้วมันบ่หายเด้อ ถ้าบ่ว่าฝึกหัดเอาใหม่ เวลาตอนเฮาโมโหอยู่นั่น ตอนนั้น แต่สิเป็นคือกระบอกไม้ไผ่ คืออัดลงไปแล้วในข้อนั้น โกรธครั้งที่สอง อัดครั้งที่สอง อัดครั้งที่สาม มันบ่ได้หายไปเด้ มันทับไปเรื่อย หนึ่ง สอง สาม ไปเรื่อยเด้ นั่นแหละ จึงเน้นการให้ทาน บ่หวังผลแห่งทาน มีจิตผูกพันในผลแห่งทาน บ่มุ่งการสั่งสม สั่งสมความอยากได้ อยากดี อยากมี อยากเป็น สั่งสมความให้ได้รับการช่วยเหลือจากบุคคลผู้อื่นที่เราช่วยเหลือ คำว่าทานมันบ่แม่นแค่ว่าทานอาหาร ยารักษาโรค เครื่องนุ่งห่ม ตลอดทั้งที่อยู่อาศัย บ่แม่นแค่นี้ ช่วยเหลือบุคคลผู้อื่น กำลังแรงกายที่เฮาไปช่วยกัน ไปช่วยเขา นี่ก็เอิ้นว่าทานกำลัง คือเฮามาทานเฮ็ดวัดนี่แหละ ทั้งเฮามาทานเฮ็ดศาลา เฮามาทานของพวกนี้แหละ เฮ็ดกับวัดกับวานี่แหละ ปลูกต้นไม้บ่ รดน้ำต้นไม้บ่ หรือว่าสร้างศาลา สร้างกุฏิวิหาร ลานพระเจดีย์ต่างๆ บ่ต้องไปหวังหยัง เพราะมันสิไปคาดโทษฮอดเทวดาอินทร์พรหมพุ้นเด้ แม่นบ่ เอา คิดดีๆ เด้อ มันสิไปคาดหวังเอาแม้กระทั่งให้เทวดาดลบันดาลนั่นนี่ให้นะ สาธุเด้อเทวดา เห็นบ่ พระอินทร์พระพรหมเอ้ย ผู้ข้าคือทุกข์คือยากแท้ นี่ ถ้าบ่ได้เด้ มันไปอาฆาตฮอดเทวดาอินทร์พรหมไปพุ้น หลายคนเป็นอยู่เด้อ บ่แม่นว่าบ่เป็น แต่ละคนน่ะจะเป็นแนวนั้นแหละ นั่นแหละเรียกว่าหวังผลในทาน การช่วยเหลือบุคคลผู้อื่นก็ไปหวังว่าเขาจะกลับมาช่วยเหลือเรานี่ เกิดเป็นฮอดคู่ศัตรูคู่อาฆาตกันได้พุ้นเด้ บ่ธรรมดาเด้ แนวหมู่นี้ คิดให้มันละเอียดลึกซึ้งเด้อ ต้องบ่หวังหยังเลย เอาละเอียดละออที่ตัวเองเป็นมาก่อนนั่นแหละ ว่าเฮามีหมากนาว เขามาขอหมากนาวก็ให้เขาไป แต่ว่ามื้อหนึ่งเฮาไปขอตะไคร้เขา ทั้งๆ ที่เฮาเห็นอยู่นี่ โอ้ย เขาแพงไว้ขายอยู่ตั๊ว สูนเลยเด้คน เนาะ แม่นบ่ล่ะ ทั้งๆ ที่มันบักหลายกอ เอาห้าหกกอ ขอจักสองหัวสามหัวนี่แหม มื้อวานได้เอาหมากนาวให้เขา มื้อนี้ โอ้ ตะไคร้เฮามันอยู่นา มันไกลโพด นั่นนะ ไปขออีนั่น มื้อวานมันยังมาขอหมากนาวเฮาดอก นั่น เห็นบ่ล่ะ โอ้ย บ่ได้ดอก อันลูกข้อยว่าจะเอาไว้ขายอยู่ สูนขึ้นเลย นั่นแหละ บ่ว่าการให้ทาน บ่ว่าการช่วยเหลือ คำว่าทานมันแม่นทานน้อยๆ แค่ว่าสี่อย่าง โดยอาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย ทานกำลังแรงกายของเจ้าของเองในการเข้าไปช่วยเหลือบุคคลผู้อื่นนี่ก็เอิ้นทาน แม่นบ่ บัดนี้ทานแม้กระทั่งการแนะนำอาชีพ เห็นเขาเปิดรับสมัครงานอยู่นั่นอยู่นั่น ไปลองเบิ่งติล่ะ คือว่าสูอันจบ ม.6 จบปริญญาอยู่ เขาเลยไปเบิ่งได้ติด ไปอ้างได้บ่นี่ โอ้ย ถ้ากูบ่บอกก็บ่ได้ดอก ไปเด้ นี่ละเอิ้นว่าหวัง เห็นบ่ มันบ่แม่นแค่นี้เด้ ความละเอียดละออ เพราะฉะนั้นเพิ่นสิเอาทานขึ้นก่อนบ่ อิหยังก็ตาม ในขนาดการสั่งสมบารมีของพระพุทธเจ้า เพิ่นสำเร็จมโนปณิธาน ปณิธานหก สำเร็จเรียบร้อยแล้ว บ่ว่าการเกิดเป็นมนุษย์ การได้เป็นนักบวช การพบพระพุทธเจ้า เห็นบ่นี่ พร้อมที่จะบรรลุอรหันต์ในขณะนั้นซ้ำนี่ สมบูรณ์โดยเพศ เห็นบ่ ทุกอย่างสมบูรณ์โดยเพศพร้อม ทั้งได้ฟังธรรมต่อหน้าพระพุทธเจ้า มีพระพุทธเจ้าเป็นประธานและอริยสาวก 200,000 องค์ เพิ่นว่าสิ่งใดหนอที่จะทำให้เราสำเร็จโพธิญาณได้ ระลึกไป ทานขึ้นก่อนเลย เห็นบ่ล่ะ นี่ยังอธิบายมา อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย กำลังแรงกาย นี่เป็นของภายนอกนั่นเด้ อันที่อยู่อาศัย ยารักษาโรค เครื่องนุ่งห่ม ตลอดทั้งเครื่องอำนวยความสะดวกทั้งหลายทั้งปวง เพื่อให้เขาเข้าสู่จุดหมายได้ นี่เป็นของภายนอกเลย ของภายในเด้ กำลังแรงกายที่เราช่วยเหลือ การใช้กำลังแรงกายช่วย เพื่อรถเขาตกหล่ม เฮาไปดันซอยเขาขึ้นจั่งซี้ ก็อันนี้เอิ้นทานกำลัง และในกายเองก็คือทานเลือด เห็นบ่นี่ เลือด เนื้อ ดวงตา อวัยวะต่างๆ ในกาย นี่เป็นอุปปารมีทาน อ๋อ เพราะมีทานของภายนอก เราจึงทานของภายในได้ จึงถึงที่สุด แต่ว่ารู้สึกว่ายังไม่ถึงที่สุดแห่งทาน ไล่ลงไปมันอีก แม้ชีวิตเราก็ให้ได้ นี่ ไล่เข้าไปอีกได้บัดนี้ นั่นแหละ แต่ว่าเพิ่นจั่งสำเร็จมโนปณิธาน หรือสัมโมปณิธานของเพิ่นเอง มันขนาดนั้นเด้ ทานเป็นปากทางของการสำเร็จโพธิญาณก็ได้ ทานก็เป็นปากสำหรับสำเร็จพระนิพพานก็ได้ เข้าใจบ่บาดนี้ นั่นคือเพิ่น นี่หมายถึงเพิ่นอธิษฐานบารมีในความปรารถนาของเพิ่นอยากเป็นพระพุทธเจ้า คือเลยเฮ็ดแบบนี้ มันตั้งไว้แล้ว เพิ่นก็เฮ็ดของเพิ่นไปบัดนี้ สำหรับคนสิปรารถนาพระนิพพานบัดนี้ เฮ ฮาก็ว่า เออ ชาตินี้เป็นชาติสุดท้าย เฮามาฟังธรรมบัดนี้ เฮามาฟังข้อวัตรปฏิบัติ หรือเพิ่นแนะแนวทางให้แบบนี้แบบนี้ โอ้ บ่หวังผลในทาน บ่มีจิตผูกพันในผลในทาน บ่มุ่งการสั่งสม บ่อยากได้หยัง บ่อยากเป็นหยัง เออ อย่าไปเสียดาย เออ ถ้าเฮาอยากได้อยากเป็น จิตสิมีที่ตั้ง ความคิดของเฮาสิไปสร้างความหวังเอาไว้ จิต มโน นึกภาพแม่นบ่ มโนนี่ เออ สมมุติว่าอยากรวยเป็นแบบนี้แบบนี้พุ้น มันไปนึกภาพเด้นั่น นึกภาพบ้านหลังใหญ่ นึกภาพรถ นึกภาพความสุขสบาย สะดวกสบาย นั่น เห็นบ่ มโน วิญญาณเกิด คือรับรู้ความรู้สึกในความพอใจ ควรเป็นเช่นนั้น ต้องเป็นเช่นนั้น มันสิไปแบบนั้น นั่นแหละ จิตมโนวิญญาณเกิด เมื่อมีความรู้สึกรับรู้ มีความรู้สึกว่าพอใจที่จะทำเป็นอย่างนี้ ไปเกิดละ ภพมันเกิดก่อนชาติเด้ เนื่องกันจั่งซั้นแหละ ภพนี่คืออารมณ์ความรู้สึก พอใจกับไม่พอใจสองอย่าง จักว่าล่ะ จั่งซี้แหละ ภพเกิด ถ้าอุเบกขาบ่ทันได้เกิด เป็นการข่มภพหรือละ เออ ถึงขั้นละก็ได้เลยอีก นั่นแหละ จึงเลยบอกว่า ทานที่บ่หวังอิหยังเลย จิตบ่ได้มีหม่องตั้งไว้ ตั้งหวังไว้ ตั้งไว้ว่าสิได้บ้าน ตั้งไว้ว่าสิได้เป็นเจ้าคนนายคน ตั้งไว้ว่าสิได้เป็นทหารตำรวจ ตั้งไว้ หรือเอิ้นว่าจิตมีที่ตั้ง เออ เมื่อมันตั้งแล้วมันก็มโนนึกภาพ นี่ มันก็เกิดความพึงพอใจ เกิด แม่นบ่ล่ะ ทีนี้ทานนี่บ่มี จิตไม่มีที่ตั้งแห่งทาน ไม่หวัง บ่ปรารถนาความได้ดีมีเป็นหยัง บ่มี ทานขาด ขาด ขาด แล้วโตซอยยกชูกำลังเพื่อให้จิตมีกำลัง หรือให้ทางในการปฏิบัติเพื่อให้ถึงพระนิพพานได้เร็ว เออ ก็สิมีผู้ซอย เพราะมีการอุทิศผลทานบุญกุศลกรรมดี เข้าใจบ่บาดนี้ เออ มีการอุทิศผลทานบุญกุศลกรรมดี ทานนี่เฮาบ่หวังอยู่แล้ว เข้าใจบ่นี่ เออ แต่ว่า เออ มันบ่มีตัณหา มันบ่มียางเหนียว เออ มันบ่เอาไปแลก มันบ่มีเครื่องรั้งเครื่องเหนี่ยวแล้ว เห็นบ่นี่ บัดนี้ สมมุติทานให้หยังก็ซ่าง ได้ทั้งนั้น ทานให้สัตว์เดรัจฉานก็ได้ ทานให้คนบ่มีศีลก็ตาม มีศีลก็ตาม ทรงฌานหรืออรหันต์ก็ตาม ทานหยังก็ตาม เนี่ย ขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำทั้งหมดนี้จงถึงแด่สรรพสัตว์ทั้งหลายไม่มีที่สุดไม่มีประมาณทุกหมู่เหล่าบรรดามี พอ จบอยู่หม่องนี้ เออ เพราะปณิธานหรือว่าอธิษฐานบารมีเฮาตั้งไว้แล้ว นิพพานชาตินี้ จักบ่ล่ะ จิตจึงไม่มีที่ตั้ง ไม่ไปหวังสร้างภาพ บ่ไปสร้างภาพบ้าน บ่ไปสร้างภาพวิมานต่างๆ เออ บ่ว่าสิเป็นมนุษย์สมบัติ อันเกิดว่าเป็นเศรษฐีมหาเศรษฐี เป็นคนที่สมบูรณ์มูลพร้อมทุกอย่าง มันบ่หวัง หรือว่าทิพยสมบัติอันเป็นวิมานต่างๆ ของเทวดาอินทร์พรหมทั้งหลาย จั่งซี้มันบ่หวัง มันเลยขาด จิตจึงไม่มีที่ตั้ง มันว่างๆ จักว่าล่ะ มันเป็นอุเบกขานั่นเอง เนี่ย เมื่อการให้ทานลักษณะนี้เรื่อยๆ เรื่อยๆ เออ คนผู้นั้นก่อนที่สิตาย อันนี้เว้าเบื้องต้นเบื้องต่ำซื่อเด้ บ่คิดถึงหยัง จักบ่ เออ แต่ว่ามันมีโมหะอันหนึ่งคลุมจิตอยู่ เพียงแต่ว่าบ่เดินปัญญาซื่อๆ แต่ถึงกระนั้นเขาก็เข้าสู่พรหมกายิกาเป็นเบื้องต้น พรหมต้องวางจิตเป็นกลางแม่นบ่ เออ ต้องมีอันความเป็นอุเบกขาเด้ เออ แม้นสิเป็นโมหะคลุมจิตชนิดหนึ่งก็ช่าง แต่ว่าเขาสามารถ เออ กูบ่หวังหยัง กูหวังพ้นทุกข์อย่างเดียว เข้าใจบ่ล่ะ มันมีตัวยึดอยู่ตัวหนึ่ง อันที่เรียกว่ามีโมหะคลุมจิต แต่เป็นโมหะทางกุศล จักบ่นี่ เออ เข้าไปสู่พรหมกายิกา สิ้นยศ สิ้นฤทธิ์ สิ้นอายุแห่งพรหมกายิกา เข้าสู่อนาคามีเลยเด้บาดนี้ จักบ่ล่ะบาดนี้ นั่นแหละ ข้ามขั้นเลยเด้นี่ จากพรหมชั้นแรก ปึ๊ด ปุ้น ไปชั้นที่ 12 ไปละ หรือ 13 หรือ 14 ไปละ เห็นบ่นี่ จั่งซั้นแล้ว ข้ามไปเลยนี่ จาก 1 ไปหา 12 ไปเลย เออ นั่นแล้ว นั่นแหละ จั่งว่า เป็นหยังเฮาคือเน้นบอกแต่แนวเก่าๆ แท้ ก็แนวเก่าๆ นี่แหละ มันบ่ทันเข้าใจเนาะ เออ แล้ว นั่นแหละเอิ้นว่า ทานที่กระทำแล้วให้ถึงพระนิพพานได้ คือทานไม่หวังสิ่งใดตอบแทนเด้อ จบอยู่หม่องนี้นี่ เออ คนบ่มีความโลภเด้ จั่งทานแบบนั้น แม่นบ่ แน่ แต่ว่ามีโมหะคุมจิต แต่ว่าเป็นกุศลคุมไว้ซื่อๆ คือกัน แต่ว่าโมหะตัวนี้เป็นทางกุศล รู้จักบ่ล่ะ เป็นกุศลสังกัปปะ แต่ว่าคนผู้นั้นสิฮู้หรือบ่ฮู้ไม่รู้ รู้จักบ่ล่ะ แต่ว่ากูบ่อยากได้หยังอีก นี่ กูบ่อยากเป็นหยังอีกพร้อม นี่ มันก็ไปหั้นของมันเอง จิตบ่ไปวางจิตตั้งไว้ มันก็เป็นไปตามอุเบกขาของมัน และบัดนี้สิว่าอิหยังกับพวกเฮาตั้งใจเจตนาในการที่ทรงฌานเจริญฌาน สิว่าอิหยังที่พวกเฮาเจตนาตั้งเอาไว้ ในการทำความรู้สึกตัวอยู่ในเฮาเอง เห็นบ่ล่ะ ไผสิรู้อิหยังก็รู้ไปเถอะนา สวรรค์นรก เจ้าสิระลึกชาติได้เท่าใดก็ซ่าง อนาคต อดีต ปุพเพนิวาสานุสติญาณ หรืออนาคตสังสญาณ หรือเจ้าสิปรจิตตะ รู้จักวิชาคนอื่นเพียงใดก็ช่างเถอะ ถ้าเจ้ายังบ่รู้สึกตัวนี่ บ่มีทาง เข้าใจบ่นี่ สำคัญนะ รู้สึกตัวนี่ละภพละชาติเลยทีเดียวเลย น่วงๆ อยู่กลางหน้าผากพวกเจ้านั่นแหละ ดูหม่องนี่โลด การทานก็เข้าใจแล้วนี่ แม่นบ่ คนบ่มีความโลภในทานสิบ่อยากได้หยัง ถูกบ่ แล้วฮู้โทษแห่งการเบียดเบียนแล้วนี่ ถ้าบ่โลภแล้วมันบ่ไปลักไปปล้นไปจี้ไปฆ่าไปรังแกข่มเหงผู้ใด ขี้เหล้าเมายาทางใดดอก แม่นบ่ นั่นแหละ ศีลก็ขึ้นมีมาในตัวเอง และเครื่องประกอบเข้ามา ที่บอกว่าทรงฌานเด้อ ทรงฌานเด้อ ศีล สมาธิ ปัญญา มรรคมีองค์ 8 หรือบารมี 10 รวมหม่องเดียวเลยเด้ รวมอยู่นี่ จักบ่นี่ อาศัยลมหายใจเป็นทางเดิน นั่นแหละจั่งว่าสำคัญมากๆ เป็นเรื่องใหญ่ เป็นเรื่องที่ต้องทำให้รู้ เป็นเรื่องที่เฮาต้องทำให้แจ้ง เป็นเรื่องที่เฮาต้องทำความมั่นใจในตนเองพร้อมเด้ ฐานที่ตั้งแห่งจิตนี่เป็นเรื่องสำคัญมากๆ สติปัฏฐานนี่แหม แปลว่าฐานที่ตั้งแห่งจิตนั่นแหละ เอาสตินี่ไปตั้งไว้ไส อยู่ในกาย อยู่ในเวทนา อยู่ในจิต อยู่ในธรรมนี่ บ่ล่ะ เขาว่าซั่นสิว่าสติปัฏฐานติ ยังลงตั้งมั่นบ่ จิตตั้งมั่นหรือยังลงในฐาน จึงว่าฐานที่ตั้งแห่งจิต จิตกับผู้รู้ ผู้รู้กับจิตก็อันเดียวกัน ให้มันมารู้สึกตัวอยู่ในกายอันนี้ อยู่ในหน้าผากเฮาเองนี่แหละ ถึงบางคนก็อาจจะจากหน้าผากนี่ อุณาโลมนี่ บางครั้งก็ขึ้นไปบนหัว เนิบนาบ เนิบนาบ คือเอามือซาวหัวนี่ บางทีก็เป็นขนลุกซู่ซั่นขึ้นเลยทีเดียว แล้วก็เย็นอ่อนลง เหมือนกับลมหัวกุดน้อยๆ บางทีบางคนก็เลยหมุน หมุน หมุน หมุนเข้าไปจอม บางทีก็กระจายวื้อไปวื้อมา เฮ็ดอยู่แค่นี้ มันจบแล้ว ถ้าบ่ได้เฮ็ดได้ส่ำนี้ บ่ซั่นสิว่า รู้หยังก็ซ่างเถอะนา ถ้าบ่รู้สึกโต บัดนี้ รู้ซ้อนรู้ในความรู้สึกโตไปอีก ถ้าสิเว้าว่าดีบ่ ก็ยิ่งดี ถ้าฮู้จักคำว่า ก็ฮู้จักคำว่าบ่นำเข้ามาคิด บ่แม่นไปหลงคิดกับสิ่งที่รู้ที่เห็นเด้ บาดนี้ เข้าใจบ่ รู้สึกโตอยู่ พุ้น เห็นภูมิเทวดา รุกขเทวดา จั่งซี้ ก็เห็น แต่เห็นทั้งๆ ที่รู้สึกโตนี่ เฮาก็บ่นำมาคิด แต่ว่ามันรู้อยู่ว่า อ๋อ อันนี้คือเทวดา อันนี้คือเทวดา อันนี้ ก็รู้โดยของมันเอง แต่ว่าบ่ปล่อยความรู้สึกนี่ออก เข้าใจบ่นี่ อันแล้ว เราก็เคยเป็นมาพอแฮงแล้ว อันประเภทว่า หวยของเฮามันเสี้ยววินาทีหนึ่งเด้ ส่ำเฮาสิไปนี่ มันฝึกมาพอแฮงแล้วเด้ นั่งปั๊บลงไปแล้วพุ้น ไปหาหยอกผู้สาว นางฟ้านางสวรรค์ มันมีแต่อีงามๆ เป็นตาจับกระดอเนาะ จับนมจับดากเขาเฮ็ดเบิดนั่นแหล้ว ธรรมดาบ่ จั่งซั้นเด้ ม่วนไปทางหน้าเลยเด้ แล้วก็เป็นนานพร้อมเด้อ เป็นน้อยๆ เด้ เป็นหลายปีอยู่เด้ จั่งซั้น บ่ได้เว้าได้ซ้ำสั้นๆ ไปเล่นนำนางนาคมื้อนี้ไปแล้ว มันแปลงเป็นคน มันแปลงได้เว้ย มันก็งามตั๊ว จั่งซั้นแหล้ว จับล่ะ จับก้น จับดากเขาล่ะ มีเบิดแหละ เฮ็ดไป นั่นมันบ่ได้รู้สึกตัวเองเด้นั่น เข้าใจว่าเจ้าของรู้เด้ บัดนี้เข้าใจว่าเจ้าของรู้จักนั่นเห็นนี่เด้ นั่นแหละ นั่นแหละครับ อันนี้เอิ้นว่ามันหลง มันบ่แม่นรู้ละอันนี้ หลงไปแล้ว ศัพท์หนึ่งที่เพิ่นว่าส่งจิตออกนอก แม่นบ่ นั่นไปทำความรู้สึกพอใจแต่กลับไปแนวจั่งซั้นล่ะ ไปจั่งซั้นอีหลีเด้ เป็นนาน บ่ได้เป็นน้อยๆ และจั่งว่า ถ้าบ่มีอันพ่อแม่ครูอาจารย์มาตีให้นี่ มันบ่รู้เรื่องอิหยังอีหลีเด้ ผู้ใดสิ แต่ว่าบ่เคยเถียงเรื่องผู้ใดเทศน์เด้ ไผเทศน์มาได้ก็ซ่าง นิ่งฟัง กูรู้เบิดนั่นแหละ กูเห็นมาก่อน กูฮู้จักเบิด นี่ เห็นบ่นี่ มันบ่ธรรมดาเด้ ไผสิเทศน์ไปจั่งใดก็ซ่าง ถ้าเพิ่นเว้าเรื่องนิมิตอย่างนั้นอย่างนี้ ก็ยิ้มยิ้มย่องในหัวใจเจ้าของ อุ้ย ภาษาซั่นนี่ กูเห็นคนนั้น ไปเด้ นั่นแหล้ว มันบ่ได้รู้สึกโตเด้นั่นน่ะ นี่หลงเต็มที่ แบบจมเกินกายลอยไปเลย ถ้าว่าเขาเอากลางโลกเป็นกลางใจแห่งความหลง บ่ มันทะลุเลย จักว่ามันทะลุหลง นั่นแหละ เขาบอกว่าสวรรค์จั่งซี้ ก็เห็น ว่านรกจั่งซี้ ท่องเที่ยวไป โอ้ย มันบ่แม่นน้อยๆ เด้ ยินแต่หลวงตาเทศน์ 25 หลุมซั่น บ่แม่นบ่ มันหลายกว่านั้นนะ อันนั้นก็เป็นความรู้เพิ่นเนาะ คือว่าแล้วเฮามันคนบาป เฮาเลยเห็นหลายกว่า 540 หยังพุ้นละ มาทีแรกก็เห็น 27 เอา มันบ่แม่น มันหลายกว่า 25 คือเพิ่นว่า เอาไปเอามาที่ไหนได้ เท่าใดล่ะ 400 กว่า อันเจ้าของตก จักบ่ บอกง่ายๆ อันเจ้าของลง คนบาปมันเป็นจั่งซั่นตั๊ว อันเจ้าของลงเด้ แน่ นี่แค่เว้าให้ฟัง เรียกว่ามันก็เป็นความรู้ของเพิ่นก็ของเพิ่น ของเฮาก็เฮา เฮาเลยว่าบ่ได้ไปยืนยันตัดสินว่าไผผิดไผถูก แม่นบ่ล่ะ นั่นแหละ นั่นคือความรู้ที่ออกนอกโตที่เว้ามานี่ บาดนี้จั่งว่าถืกแส้หลวงปู่มั่นเด้ซั่น บ่ค่อยได้เห็นเพิ่นดอกเด้อ อันพวกใดว่าอันเข้าไปคุยกับหลวงปู่มั่นจั่งซั่นจั่งซี้ เอ้ย เนาะ กูอยากหัว บ่แม่นเสี่ยวพอสิอันไปหาติดต่อกันได้ อยากไปหายามใดก็ได้ บ่แม่น ยิ่งประเภทว่า อันคุยกับสมเด็จองค์ปฐมนั่นน่ะ เฮ้ย ถ้าพระพุทธโคดมก็บ่เว้าเรื่ององค์ปฐม แม่นบ่ล่ะ มันเป็นกุศโลบายของหลวงพ่อฤาษีซื่อๆ ญาณส่ำนั้นมันสิไปถึงโดยสิเว้าหรอก แม่นบ่ล่ะ นอกจากพระพุทธเจ้า พระพุทธเจ้าเท่านั้นจั่งเสมอกันได้ นั่นแหละ ยังบ่ยืนยันได้ว่าฟัง นั่นแล้ว ก็ยังว่าวัฏฏะสงสารนี่หาต้นบ่ได้ หาปลายบ่มี จักผู้ใดสิเป็นปฐมหรือบ่ปฐม มันไกลขนาดนั้นเด้ เบิดเม็ดดินสิเอามานับเป็นอสงไขยมันก็ยังบ่ทันได้สามารถสิไปได้เด้นั่นน่ะ แม่นบ่ล่ะ ผู้ใดสิไปนับเม็ดดินในโลกนี้ได้เนาะ จั่งซั่นแล้ว จะไปนับอสงไขยมันก็นับบ่ได้แล้ว จั่งใดสิไปเห็น จั่งสิไปถึง นอกจากพระพุทธเจ้า แต่ว่าพระพุทธเจ้าก็ยังสังสารวัฏอันนี้ สิ่งอิหยังที่ไกลที่สุด อดีต แม่นบ่ล่ะ อดีตเด้ไกลที่สุด คือสิไปหาต้นมันก็หาบ่ได้แหม จั่งซั่นแหล้ว เพิ่นเลยเลิกหา เพิ่นก็เลยไปจับจุดเอาแต่ว่า เฮาเริ่มปรารถนาแต่ยามใดนอ อ๋อ สมัยตะกี้เฮาเป็นนางสุทธิดา วิสุทธิดา เป็นน้องพุทธเจ้าองค์นั้น พระปุรณทีปังกะโร ปุรณทีปังกร เริ่มต้นปรารถนา เฮาเป็นหญิง นึกอยู่ในใจเฮ็ดจั่งซั่นมาเท่าใดสิบกว่าอสงไขยพุ้นละ มาออกปากอีกเท่าใด หกหรือเจ็ดอสงไขยก็ว่าไป นั่นแหล้ว ได้รับพุทธธรรมนายอีกสี่ รวมแล้วเป็น 40 แต่ 40 นี่ก็เอาเถอะนา เนาะ 40 เด้เอาเถอะนา สิฮอดอยู่บ่เดี๋ยวนี้ ขนาดเว้าเรื่องอันผู้เพิ่นมีอภิญญาใหญ่ มีสี่องค์เท่านั้นแหละ พระโมคคัลลา พระสารีบุตร พระนางพิมพา เห็นบ่ แล้วก็พระอัน พาหิยะรุจิริยะ นี่สี่องค์เท่านั้น นอกนั้นอย่ามาคุย มันบ่แม่น แต่ว่านี่ ระลึกชาติได้แค่หนึ่งอสงไขยแสนกัป เท่านี้ ส่ำพวกเฮากระจอก คือเฮาผู้เดียวนี่แหละ จั่งใดสิไประลึกได้ฮอดสี่อสงไขย ห้าอสงไขย 20 30 40 80 ปานนั้นเดี๋ยวนี้เนาะ นั่นแล้ว พระพุทธเจ้า พระโคดม เฮาบ่เว้าถึงจักเทื่อเด้ เนาะ นั่นแล้ว ถ้าปฐมจิตนั่นเจ้าของเป็นเอง เข้าใจบ่ หมายถึงว่าปฐมฌาน ทุติยฌาน ตติยฌาน นั่นแหละ หรือว่าเรื่องเฮาระลึกเบิ่งซื่อๆ บ่มีผู้ใดเฮ็ดได้ดอก เนาะ บ่ค่อยๆ เขาสิด่า ซิมเอา บ่มีไผเฮ็ดได้ นี่แหละจั่งว่าบ่อยากให้ไปหลงไปงมไปงายกับสิ่งที่ไปฮู้ไปเห็น เข้าใจบ่ล่ะ ครับ พระพุทธเจ้าบ่เว้า ไผสิเว้าได้ แนวจั่งซี้เนาะ พระพุทธเจ้าย่อมเสมอด้วยพระพุทธเจ้าเด้ บ่มีผู้ใดเสมอเหมือน แน่ สาวกจั่งใดสิไปเว้าได้ฮอดพุ้นเนาะ หลายกะด้อ คือเฮานี่หังบ่ได้เทียบหยังแล้ว จั่งซั้นแหละ ว่าจั่งที่เน้นย้ำนี่ ให้ทุกคนอยู่ในปัจจุบัน บ่ให้ไปหลงใหลกับอัน รู้ว่าองค์นั่นคืออันนั้น องค์นี้คืออันนี้ คือหยังกะซ่าง ถ้ารู้แล้วไปเกิดใหม่ก็คือเก่านั่นแหละ คือทุกข์ เจ้าสิรู้มากเพียงใดกะซ่าง เจ้าสิเก่งเพียงใดกะซ่าง ถ้าแค่รู้แล้วไปเกิดใหม่ แม่นบ่ แน่ มันสิไปสะออนอิหยัง แนวจั่งซั้น จะบอกว่ารู้อะไรก็ช่างเถอะ ไม่สู้รู้สึกตัว เอาแค่นี้ มันอยู่ในปัจจุบันได้รู้สึกตัว ถ้ายังมีความรู้สึกนิ่มนวลอยู่นี่ อยู่บนหัวกะซ่าง กลางหน้าผากก็ตาม นี่คือปัจจุบันแล้ว นี่คือสติแล้ว ใจว่าล่ะ นี่คือสมาธิแล้ว นี่คือความรู้สึกตัวแล้ว นี่คือจิตหนึ่งแล้ว ทำความรู้สึกอยู่อันเดียวนี่แหละ ถ้าตัวนี้หายไปละ อดีตไปละ แม่นบ่ เอา คนเฮาคิดถึงอดีตก่อน จั่งปรุงไปอนาคตว่าอยากให้เป็นซื่อๆ เด้ บ่มีผู้ใดคิดถึงตัวอนาคตได้หรอก มีแต่คิดถึงอดีตเบิด นั่นแหละ ที่ว่าสัญญานี่มีความละเอียดละออมาก เชื่อมโยงกันระหว่างสังขาร เห็นบ่ สัญญา สัญญา เวทนา สังขาร วิญญาณนี่ หมุนไป เชื่อมโยงกันเด้อ คิดถึงบ้าน เห็นปั๊บโลด สัญญาบ่ซั่น โอ้ กูอยากเฮ็ดหลังใหม่เด้ ก็เอาตัวนี้ตัวขึ้นมาปรุง ให้มันเป็นแบบนี้ อยากให้มันคือหลังใดวะนี่ อยากให้มันคือหลังของเศรษฐีคนนั้น แม่นบ่ล่ะ วาดโดยจินตนาการเอาเอง วาดยาก วาดบ่ได้ มีแต่เอาบ้านหลังนั้น เอาเฮือนเจ้าของไปเทียบกับเฮือนหลังนั้น อยากเฮ็ดแบบนั้น อยากเป็นแบบนั้น แม่นบ่ซั่น บ่คือพระพุทธเจ้า พระพุทธเจ้ามีพญาณอย่างทราบ รู้ เห็นบ่ ที่ว่าปลาสิแล่นกินดาว ถ้าเพิ่นสิไปเว้าว่าต่อไปสิมีแอร์ฟรานซ์นะ สิมีจรวดนะ ไผสิรู้นำ เอา เพิ่นรู้เด้บาดนี่ แม่นบ่ล่ะ เพิ่นก็เลยว่า เอา เครื่องบินก็คือปลาค่อเลยเนาะ คือปลาช่อนเด้ซั่น แม่นบ่ล่ะ แล้วทั่วไปสิฮู้ได้บ่ส่ำเพิ่นบัดนี้ แน่ นั่นแหละ พญาณเพิ่น นอกนั้นมีแต่จินตนาการเอา เอาจินตนาการจากอดีต ไปเป็นอดีต อดีตที่จำบ้านหลังน้อย กับอดีตที่จำบ้านหลังใหญ่ อยากสร้างบ้านแบบ เฮือนกูคือหลังน้อยแท้ ถ้ากูได้คือเฮือนหลังนั้นคือสิดีเนาะ เลยเอิ้นอดีตอนาคต เอาอดีตไปใส่อดีต อดีตจำจากหลังนั้นมาใส่หลังนั้น นั่นแหละจึงบอกว่าสัญญามันเป็นของละเอียดอยู่เด้อ เฮ็ดจั่งใดเฮาสิดับสัญญาได้ เขาเว้าซุมื้อเด้ล่ะ ดับสัญญา หูดังเนาะ นี่ทางมัน นั่นแหละ แค่นี้หนึ่ง จึงบอกว่าการปฏิบัติธรรมมันบ่แม่นเรื่องยาก เรื่องลึกลับ ขอให้ทำความเข้าใจ วางจิตเป็น เข้าใจ วางจิตเป็น ส่วนมากมันจะออกไปพุ้นแล้ว เห็นนั่นเห็นนี่ นั่นแหละเป็นหยังเขาคือบ่ค่อยเว้า หังเว้าอยู่ เว้าบ่ค่อยเด้ ถ้าได้เว้าหรอก บ่แม่นค่อยเว้า อยากว่า เพราะมันหลายโพด มันจะไปเห็นนำ อยากว่าล่ะ ถ้าเว้าไปแล้ว เมืองบังบดจั่งซั่นจั่งซี้ไปล่ะ เนาะ อยากไปเห็นนำเด้บาดนี้ ธรรมใดน้อเพิ่นไป อยากไปเห็นนำ ว่าซั่น นี่ธรรมนี่ อยากว่านี่ อยู่ในหูดังนี่ อยู่ไสกะซ่างตั๊ว ถ้าเจ้าของภาวนาบ่ดี บ่เป็น จิตบ่สงบ บ่ลงได้ มันจะไปเห็นหยังได้ ไปหาคิดอยากไปเห็นอยู่หั่นเนาะ นั่งอยู่นี่มันก็เห็นตั๊ว ก็สิเห็นไปหยัง เห็นแล้วยากคือหยังนี่ คืออีกามันนั่นแหละเนาะ มันมาแนวใด มันมาหากินเด้ บาดพวกนั้นมันก็มาหากินนำเฮานี่แหละ เดี๋ยวเวลา ภายนอกกะกากี้กากี้อยู่ ภายในก็ขอแหน่ วีดวาด วีดวาด วีดวิวอยู่ แน่ นี่บ่เห็นดีกว่าปิด เห็นบ่ล่ะ จั่งซั่นตั๊ว ปิดก็บ่อยู่ บาดมันสิเป็นคือเก่าแล้ว บ้า แน่ มีแต่เข้าบ่รับรู้ทราบหยังเท่านั้นเด้ จักว่าล่ะ แต่ธรรมดาอยู่ของมันธรรมดา มันก็เห็นเป็นธรรมดา บ้า กูก็เข้าแม่งแล้วเอา จั่งซี้ตั๊ว จักว่าล่ะ จั่งบ่ได้รับทราบหยัง ถ้าเฮาสิไปแก้ปัญหาหลายอย่างให้กับสัตว์โลกทั้งเบิดแก้บ่ได้ เขาต้องแก้ตัวเขาเอง นั่นแหละ จื่อไว้ แต่ละคน เฮาต้องแก้ตัวเฮาเอง เฮาต้องสอนตัวเฮาเอง เฮาต้องรู้ด้วยตัวเฮาเอง เฮาไปรู้ผู้อื่น รู้แค่สัญญาหนึ่งเด้ จึงบอกว่าบ่มีผู้ใดเฮ็ดหยังให้ไผได้ดอก นอกจากตัวเอง บ่มีสอนผู้ใดได้ดีเท่ากับตัวเองสอนตัวเองเด้ เวลาเฮาไปจับก้อนไฟนี่ เฮาเอาความร้อนไปให้ผู้อื่นได้อยู่บ่ ก็บ่ได้ เจ้าของรู้เอาเองเนาะ ก็ฮ้อนเอาเอง ก็จะไปจับเอาเองก็จั่งซั้นแหละ จึงเน้นย้ำ แต่ละคนเริ่มแต่ทานก็บ่ให้หวังผล คนมันบ่อยากได้แล้ว มันบ่มีความโลภ แล้วมันก็บ่เบียดเบียนสัตว์อื่นเองดอก มันว่าซั่น จั่งซั้นตั๊ว มันก็บ่ทำร้ายผู้ใดให้เสียชีวิตทรัพย์สิน ตลอดทั้งคนสัตว์ มนุษย์และอมนุษย์พร้อม เดี๋ยวคนสิบ่เข้าใจ ตลอดทั้งคนและสัตว์ก็สิเข้าใจว่าเจ้าของนี่เป็นผู้ประเสริฐกว่าสัตว์คือกันนั่นแหละ จักว่าล่ะ บ่ให้เบียดเบียนสัตว์เดรัจฉานที่เฮาเห็น อันได้เว้าใหม่อีกบัดนี้ เพื่อให้เกิดความเข้าใจ มนุษย์และอมนุษย์ อมนุษย์เทวดาก็แม่น เปรตก็แม่น สัตว์นรกก็แม่น นั่นแหล้ว นี่แหละอมนุษย์ ซั่น มันมีประโยชน์ทั้งมนุษย์และอมนุษย์ บ่ไปเบียดเบียนมนุษย์และอมนุษย์อีก เอามันธรรมดาเด้ ลางคนก็ไปเรียนนั่นเรียนนี่เพื่อสิบังคับ ไปเอาน้ำพระ น้ำมันพราย น้ำมันผี น้ำมันหงส์ หยังของเขาละ ไร้สาระทั้งนั้น ผู้ใดตายปุ๊บมันก็ไปจุติปุ๊บโลด จั่งใดมันไปอยู่ในหั่น เป็นเรื่องเหลวไหลไร้สาระ คือจะว่าล่ะ ไสยศาสตร์เป็นเรื่องของคนปัญญาอ่อนอยู่แล้ว เนาะ ไสยศาสตร์เป็นเรื่องของคนปัญญาอ่อนเด้ ถ้าสิพูดถึงไสยศาสตร์ ถ้ามันมีจริงๆ เขาบ่สร้างอาวุธเด้ บ่ได้ลงทุนสร้างจรวด บ่ได้ลงทุนสร้างยานอวกาศ สร้างลูกปืน สร้างนิวเคลียร์เด้ แม่นบ่ล่ะ บ่ได้สร้างมาหยัง กูไปหาจ้างคนที่มันไสยศาสตร์เป็นตั๊ว จั่งซั้นล่ะบาดนี้ เป็นของคนปัญญาอ่อนบ่ล่ะบาดนี้ ก็เป็นตั๊ว เป็นจั่งสิบ่เป็น พวกเสน่ห์ยาแฝด พวกอิหยัง เมตตามหานิยม มหานิยมจั่งใดสิไปหาข่มเหงเอาของคนอื่นเนาะ มหานิยมคือคนให้ทาน โดยบ่หวังสิ่งใดตอบแทนนั่นแหละ มหานิยมแน่บาดนี้ เอ้ย มึงขอหยังก็ได้ กูก็ไปขอเอาตั๊ว นิยมหยังนิยมมาขอ ก็จั่งซั้นตั๊วเนาะ อยากเฮ็ดให้คนฮัก ก็เฮ็ดเพื่อเขา ให้เขาได้ผลประโยชน์ เขาก็ฮักนั่นตั๊ว ก็เท่านั้นตั๊ว เลิศมหานิยม อันนี้เด้อ สักสาริกา ลื่นทอง เว้าหยังขึ้นคนรักคนหลงว่าซั่น แน่ เบิ่งดูไปหาข่มเหงเอา มันบ่แม่นเรื่องจริงเด้อ ไผก็ดี ถ้ามันจริงเขาก็ตายแต่โดนนั่นแหละ เพราะว่าเขากุมเฮ็ดอยู่ บ่แม่นเรื่องจริง ไสยศาสตร์เอานั่น กูบ่อยากมีความผิด กูบ่อยากไป กูเฮ็ดธนูฟ้าผ่า ก็บ่แม่นความจริงอีก นั่นแหละ บ่แม่น เสกหนังเข้าท้อง เนาะ จั่งซี้ก็บ่แม่นอีก เขาก็เฮ็ดเฮาตายแล้วปานนี้ คนซังเฮาก็บ่อึดแหม แม่นบ่ล่ะ เมื่อตอนมีอีหลีเฮาก็มีคือกัน เฮาก็เฮ็ดเขาตายคือกันตั๊วเนาะ แม่นบ่ซั่น บ่หาเงินแม่แล้วก็สิไปเอาใส่อีลอน มัสก์พู้นแหล้ว ว่าลาวรวยกว่าหมู่ในโลกเนาะ ขอได้จักแสนล้านดอลลาร์จั่งซี้แหน่ เอาส่ำนี้แหละ พอจะเอาไปสร้างทุนใหม่แหน่ อันสิมาเอาหยังแต่ละคน หาขุดจิโปมไต่แมงกีนูนกินอยู่ก็สิมาใส่เอาหยัง แต่ว่าผู้หญิงจั่งซี้ เวียงอีใดก็มีแต่อีแหล่ๆ นั่นแหละ เอาตอด กินป่นกบ หน้าเข้าฟ้าเบิด เห็นบ่ ตาสิน ตาไหล กินป่นกบ ยำขาปู ใส่ตำบักหุ่ง ขวาบ ขวาบอยู่ เป็นตาเอาอยู่บ่ เป็นตาใส่อยู่บ่ เอ้ย คือแนวหั่นแหละ หมกฮวก โอ้ย ก็ไปหาเอาพวกเขากินน้ำในแก้วเพชรพู้นละเว้ย บ่ว่าแต่ทองคำแล้วเนาะ นั่นแหละ มันบ่มี มันบ่แม่นดอก เด้อ พากันคุย ห าฮังนกมาก็ว่าคือเขาหลง เขาหลงว่าซั่น มันบ่แม่นเด้ เจ้าของหั่นหลงเขา ไปหาแนวไปใส่ผู้อื่นจั่งซั่นจั่งซี้ นั่นบ่เขาหลง เจ้าของกำลังหลงเขาเด้ ไปหาเฮ็ดเอาผู้นั้นผู้นี้เนาะ โอ้ย หาเงินหลายๆ ไปซื้อเอาโลดไปหยัง คนซุมื้อมันมักแนวนั้นแหมเนาะ มึงสิงามปานใดก็ซ่าง เอาอีนี่ กูให้เพชรมึงเท่าโตกับทองพร้อม เบิ่งดูมันสิเอาอยู่บ่บาดนี้เนาะ เอาเพชรเท่าโตเลยแหม ให้มันหลายกว่านั้นอีก เอา กูสิให้มึง 1,000 ตันเด้อ ทองคำมึง เงินอีกเท่าใด แสนโกดล้านจั่งซี้ มันก็เอาซั่นตั่ว มันบ่เอาพ่อแม่มันก็คุมเอาแหม จั่งซั้นตั่ว สิไปหาหยังคือหลงเขา นั่นแหละ หลายอย่างที่คนมันงมงายแนวจั่งซั้นน่ะ เฮ็ดผีไปสิงไปใส่กัน น้ำมันพงน้ำมันพายว่าซั่น มันบ่ได้สู้น้ำมันหมูเด้ ยังว่าทอดปูทอดปลาได้กินอยู่ น้ำมันพืชพวกนี้เนาะ แนวนี้เด้นะ เอาน้ำมันเบนซิน น้ำมันโซล่า เป็นตาเอาอยู่ น้ำมันพาย เอาไว้หยังเมื่อยวะ แม่นเรือ นั่นแหละ หลายอย่างเลย คือคนเขาเว้าอันนั้นนี่ คือว่าละคนแปลว่าวุ่นวาย แปลว่ามืด แปลว่าหลง แปลว่าบ่จักหยัง คนก็แปลว่าจั่งซั้นล่ะ ไปหาเชื่อแนวจั่งซั้น โอ้ย หังจมหังงมไปอีก สิไปเว้าเรื่องนิพพานได้จั่งใด แม่นบ่ล่ะ สิไปเว้าเรื่องอัตตาหิ อัตตโน นาโถ ตนแลเป็นที่พึ่งของตน สิไปเว้าแนวจั่งซั้นไปจั่งใด ของพวกนั้นยังไปหาพึ่งอย่างอื่นอยู่แหม แม่นว่าซะ หยังเหล็กไหล กันปืนกันหยัง โอ้ มันคือตายกัน มันก็ยิงกันเอาเหล็กไหลนั่นแหละไปขายเดี๋ยวนี้ ฆ่ากันแทงกันก็เพราะว่าเหล็กไหลนั่นแหละเนาะ สู้ปลาไหลก็บ่ได้เด้ อ่อมเอี่ยนเฮา ใส่ผักใส่ จั่งซั้นแหละ เอามาอ่อมใส่อีกติ๊กๆ บ่ เนาะน้องพี่ อ่อมผักใส่ใส่อีติ๊กลิกเนาะ มันแง่แง่ยามมื้อเช้า ซั่นแหละ หลวงพี่นี่ป่นกินบ่ ป่นให้พระกิน เอาบ่ หรือจะเอาผักตำลึงตำนินมาลวกกับ มันตัวน้อยก็ป่นใส่น้ำหลายๆ เอาตาเนาะ อีติ๊กลิกเขาก็อ่อมเอาล่ะ อ่อมคือเขียด เขียดอีแอะ นะโมบ่อยู่เว้ย ถ้านะโมอยู่ก็อ่อมนะโมแล้ว ตัวใหญ่ขึ้นมาจักหน่อย หลายอย่าง เขาจั่งใดสิเข้าใจคำว่านิพพานคือการหยุดคิดเนาะ หยุดคิดปรุงแต่งในความอยากได้ดีมีเป็น มันบ่ได้ฮู้จักเด้ มันจะไปฟังธรรมเข้าใจมาแต่ทางใด ฟังความจริง เขาว่าฟังธรรมก็เลย ฟังความจริงของชีวิตจริงของแต่ละคน ความจริงของความคิดมันเป็นแบบนี้ ให้สัตว์เกิดแบบนี้ ความจริงของการหยุดคิดแบบนี้ สัตว์บ่เกิดแบบนี้ มันจะไปคิดออกจั่งใด อันนี้ไปมีความหวังกับความหวังสิให้ผู้อื่นมาเฮ็ดให้เจ้าของพ้นทุกข์ แม่นบ่ล่ะ คือพวกมีแข้วหมูตันนั่นแหละ ผู้ใดมีแล้วก็ว่ากันปืนกันพิษกันอิหยังแน่ละเนาะ กันขี้เข็บ กันพิษงู งูกัดบ่เข้า ฟันแทงบ่เข้า ปืนยิงบ่ออกเด้ แข้วหมูตันเขาว่าเนาะ เอ้า คือสิได้แข้วมันซั่น ถ้ามันบ่ตายเนาะ แม่นบ่ซั่น ถ้ามันบ่เข้า ถ้ามันบ่เข้ามันก็พาแข้วมันแล้ว มันหนี มันก็บ่ตาย แต่มันก็พาแข้วแล่นหนีบ่แพงหรอก ผู้ใดยิงมันก็เอามันแป๊ก แป๊ก มันยิงบ่แตกเนาะ มันตื่นเสียงแป๊ก มันก็แล่นหนี แต่พาแข้วแล่นหนีหรอก อันนี้มันตายตัวจั่งได้แข้วมัน เขาก็ยิงมันตายตัวจั่งได้ แม่นบ่ซั่น ถืกดักบ่วงห่างมั่ง ถืกลูกศรลูกเก้งหน้าเก๊กมั่ง โอ้ย สารพัด ไร้สาระ ซั่นแหล้ว คือเครือเขาหลงแหละ เขาบ่หลงเขามันก็บ่หาเด้ หลงเขา บ่แม่นเขาหลง แต่เขาหลงนั่งอยู่ซื่อก็มาตั๊ว แม่นบ่ซั่น จั่งซั่นแหละ บ่มีดอก นั่นแหละ ไร้สาระงมงาย เขาสิไป พ่อใหญ่ปูตินลาวสิไปหายิงคนเฮ็ดหยัง ลาวก็เอาหมอไสยศาสตร์ เขาว่าเขมรเก่ง ลาวก็ไปจ้างเขมรตั๊ว เขมรเขาก็บ่ให้ เขาก็เก่ง เขาก็เฮ็ดเอาประเทศเลย เฮ็ดเอาโลกเลยเนาะ จั่งซั้นแหล้ว มันมีก็มันมี มันสิเอาหยังไปใส่กันก็ตายไปตั๊ว ปานนี้ มันบ่มี บ่แม่นพร้อม ยานั่นยานี่ แต่ยาพิษมันคืออยู่ มันคนละอย่างกัน เอาไปใส่นั่นใส่นี่ให้กิน คนละแบบกัน แต่ยาสั่งก็มีแต่สั่งขี้มูกนั่นล่ะ สั่งแล้วสั่งเลย มันสิไปสั่งไปหั่นไปนี่ได้จั่งใด แต่ของบ่พามันไปเนาะ จั่งซั้นเลย นั่นแหละ พวกเฮาไปหลง มิจฉาทิฏฐิคือความเห็นผิดตามความเป็นจริง บ่ได้เห็นตามความเป็นจริง เห็นผิดตามความเชื่อซื่อๆ เด้อ เนี่ยสำคัญเด้ การได้ยินได้ฟัง สามารถเฮ็ดให้เฮา เรียกว่าคิดพิจารณาเปรียบเทียบกับชีวิตจริง ประสบการณ์จริงของเฮาได้ การได้ยินได้ฟัง จึงเรียกว่าสุตตมยปัญญาเป็นของสำคัญ แต่ตะกี้ พวกตะกี้ก็ แต่สิว่าเริ่มต้นแรกเลย ถ้าพระพุทธเจ้าบ่ตรัสรู้ บ่นำธรรมอันนี้ออกมาแสดง บ่เอาอริยสัจสี่ออกมาแสดง ก็พากันหลงอยู่จั่งซั้นแหละ เวียนว่ายตายเกิด ดีเลว ดีเลว ดีเลวอยู่พอส่ำนี้แหละ ดีกับเทวดามนุษย์ เลวกับอบายภูมิ ดีเลว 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 ก็อยู่ในมิจฉาทิฏฐิคือเก่านั่นแหละ ดีเลวก็ดี นี่แหละ พระพุทธเจ้าจึงอุบัติเอาความจริงนำออกมาเปิดเผย นั่นแหละ เอาความจริงมาเปิดเผยได้นั่น สัตว์ทั้งหลายกระทำกรรมแบบนี้ กระทำกรรม กรรมอันตัวใหญ่คือมโนกรรม คือใจคิดนั่นเอง คิดแบบนี้ เป็นแบบนี้ มีอารมณ์แบบนี้ เกิดแบบนี้ กระทำแบบนี้ พูดแบบนี้ ล้วนแล้วแต่เป็นผลของการกระทำ เรียกว่ามโน ใจคิดก่อน ใจเป็นใหญ่ ใจเป็นประธานก่อน กายและวาจากระทำตามหลัง สำเร็จก็เกิด รูปเป็นอารมณ์แล้ว ภพฝังไว้แล้ว เกิดแล้ว บัดนี้ทำให้บ่อย ทำมาก ชินเข้า ชินเข้า ชินกับการทำเลวนี่ มันสิไปไส มันชินกับการทำเลวเนาะ คือชินกับพวกชินสิไปลักนั่นแหล้ว มันก็จื่อทางนั้นทางนี้ไว้ จื่อทางว่าสิไปลักไปปล้นไปจี้หม่องหั่น มันไปเห็นผลสำเร็จแห่งทรัพย์สมบัติ สิไปปล้นเขา ไปจี้เขา ไปลักเขาจั่งซี้แหม บาดสิตายก็เป็นละบาดนี้ เรียกมโนกรรมเกิด มันไปคิดถึงสัญญาเก่าๆ ที่มันฝังไว้นั่นแหละ เกิด มันน่ะ คตินิมิตก็เกิดตั๊ว เจ้าของไปปรุงนึกสัญญาเก่าแล้ว เห็นบ่ ต้องละสัญญาเด้อ บัดนี้มโนปรุงแต่งไปเด้บัดนี้ เนี่ย มันก็เลยเกิดเป็นนิมิต กรรมนิมิตคือเจ้าของไปคิดเอาขึ้นมานั่นแหละ สัญญากรรมที่เจ้าของเฮ็ดไว้ เอิ้นว่ากรรมนิมิตก็ได้ จักบ่ล่ะ เนี่ย กรรมนิมิต บัดนี้ก็เป็นคตินิมิตทางที่สิไปน่ะ เห็นบ่ล่ะ เป็นไฟเป็นหยังก็ว่าไป เป็นผ้าไฟไหม้ หรือว่าเป็นลานเพลิงแดงไปเบิดทีปเบิดอันพื้นปฐพีอันนั้นแหละ นั่นแหละ มันก็ย้านเท่ามันได้ฮ้อง เอิ๊ก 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 ขึ้นแล้วบัดนี้ บางทีก็เกิดกลายเป็นคนมาไล่เจ้าของเองมั่ง เห็นผู้เดียวนั่นเด้ หลีกเถอะแม่ หลีกเถอะแม่ มันมาแล้ว มันมาแล้วเด้บัดนี้ หลีก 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 แล้วเพชรเป็นคือแล่น แต่ว่าคนมันบ่แล่นได้หรอก ยังแต่ตีนแต่มือ ตึกตัก ตึกตักนำเตียงที่เฮาเห็นนั่นน่ะ ตั้งแต่มันหนีอันนั้นแหละ บางทีก็เอาหัวฟาดพุ้นฟาดพี้ไป จั่งซั้นแหล้ว นั่นน่ะ พวกนั้นตายแล้วไปนรก จิตสุดท้ายเป็นแบบนั้น นั่นแหละ คนบ่อันมาฝึกหัดทางนี้มันจะไปเข้าใจหยัง แล้วจึงบอกว่าพวกเฮานั่นน่ะ เอาแต่เฮาโลด อันเรื่องบอกเรื่องสอนก็สอนก็บอกเป็นธรรมดา ก็เฮ็ดจั่งซี้ล่ะ บอกอยู่ แนะนำให้เด้ ไอ้ที่เรื่องที่จะต้องสอนตัวเอง คือตัวเองนั่นต้องไปปฏิบัติเอง จึงบอกว่าแม่นไผสิสอนปานใดก็ซ่าง ถ้าเฮาบ่สอนตัวเอง เฮาบ่ฝึกหัดโดยปฏิบัติโดยตัวเอง เฮาบ่รู้เด้ แนวจั่งซี้ ของคนเคยตายมาแล้วก็รู้จักอยู่เด้ เท่านั้นแหละ 454 หลุมนี่แหละ ตกนรก บ่ได้ว่าเจ้าของไปสวรรค์นี่สิบอกให้ เฮานี่เก่งขนาดได้เรื่องนรกยังว่าเด้อ ฟังหลวงตา นรกท่านเขียนไว้ 25 หลุมว่าซั่น หุย ของเฮาหลายกว่านั้น อันของเฮาไป จั่งซั้นแล้ว นั่นแหละ ในตำราว่าแปด เนาะ ในตำราบาปแปด บัดนี้ความรู้จริงของเพิ่นนั่นน่ะ อีพ่อใหญ่บัว เพิ่นว่า 25 แบบนั้นแบบนี้ ของเฮามัน 445 พุ้น แม่มึงกู เก่งบ่บาดนี่เพิ่นได้ ก็เก่งตัวมันจั่งลงนรกเนาะ ถ้าบ่เก่งมันสิมาเกิด จั่งซั้นตั๊ว นั่นแหละ จั่งว่าความรู้อิหยังก็ช่างเถอะ สินำมาเว้าอุปมาอุปไมยหรืออุปโลกน์ขึ้นมาซื่อๆเด้ ที่จริงก็เห็นจริงๆนั่นแหละ ก็อุปโลกน์ขึ้นมาเพื่อให้เฮาเอาเป็นแนวสอนเจ้าของเองนั่นแหละ ความรู้อิหยังก็ซ่าง สู้รู้สึกตัวบ่ได้ เนี่ย บัดสุดท้ายเฮาไปรู้อิหยังหลายๆเนี่ย เฮาก็อยู่ในความรู้สึกตัวเองคือเก่าเด้ บ่ได้ไปส่งจิตออกนอกความคิดนั่นนี่กับไผดอก บ่จักฮู้ดอกผู้ใดคิดแนวใดน่ะ มันวุ่น ตั้งแต่เว้ากันวากๆอยู่ซุมื้อนี้กันพอแฮงแล้วเนาะ ยังสิไปฮู้ความคิดคนอีกอยู่ โอ้ย กูบ่เอาแล้ว แม่นบ่ล่ะ ตั้งแต่ผู้ใดแล่นมานี่บ่มีของดีบ่อาจารย์โลด โอ้ยเนาะ ฮูดังมึงหั่นเด้ บ่ได้เข้าใจเนาะ บ่อันของขลังว่าซั่น มีซุ่ม สูก็ไปซื้อเอานำตลาดร้านค้า สูก็เข้าไปในหั่น สูก็ขังตัวเองไว้ ละขังว่ะ บ่ อันแนวพกไปแหม พุ้นน่ะ เอา ก็มึงก็พกอยู่เด้ซั่น ฮูดังมึงบ่มีบ่นี่ ก็ว่ายังบ่ได้เข้าใจเด้ ก็เลยว่า โอ้ย ฟังซะก่อนแหน่ ผู้ใดสิมาก็เลย เอา เพิ่นคือบ่ให้พรก็มี บ่ กูบ่มีพรสิให้ไผ มึงไปเฮ็ดเอาเองโลด เท่านั้นแหล้ว ก็เพิ่นสอนอยู่ซุมื้อนี่ นี่แหละพรก็เลย นี่ละทาง นี่ละพละ นี่ละกำลังก็เลย ก็บอกอยู่ซุมื้อนี่เด้ซั่น หนทางเดินในการใช้ชีวิต นี่แหละพร ก็เว้าอยู่ซุมื้อนี่แหละ เทศนาแปลว่าบอก แปลว่าสอน แปลว่าบอกหนทางว่าอันนี้ควร อันนี้บ่ควร ในกาลเทศะ เทศนา ก็นี่แหละเทศนาก็เลย อันนี้ควรเด้อ อันนี้บ่ควรเด้อ นี่ อันนี้แหละเทศนา บอกกาลเทศะว่าอันนี้ควร อันนี้ไม่ควร ก็ไปเฮ็ดเอาเองตั๊ว เพิ่นบ่เฮ็ดให้ได้แหมเนาะ นั่นแหล้ว มันก็ยกตัวอย่างให้เบิดนะ นี่ว่าเรื่องหมวดแห่งศีลนะ อันนี้เรื่องศีล เรื่องศีล สมาธิแบบนี้ ศีลนิเทศ นิเทศ บอกหนทางเพื่อให้เกิดความตั้งมั่นแห่งศีล เลยเอิ้นว่าศีลนิเทศ สมาธินิเทศ ปัญญานิเทศ เพิ่นก็บอกนัยยะให้ซื่อๆ ตัวเองก็ไปเฮ็ดเองก็นั่นแหละ แล้วพวกเฮาน่ะเอาตัวไผตัวมันโลด เอาตัวไผตัวมันก็บ่ได้แปลว่าไปเบียดเบียนรังแกข่มเหงทำลายให้ผู้ใดผู้หนึ่งเสียชีวิตทรัพย์สิน ตลอดทั้งมนุษย์และอมนุษย์เด้อล่ะ แม่นบ่ล่ะ คำว่าเห็นแก่ตัวตัวนี้คือบ่ได้กลับมาเกิดอีกพุ้นเด้ กูบ่อยากมาเห็นไผอีก จักว่านี่ นะครับ หลายจังว่าอิหยังกะซ่าง อย่าหนีออกจากความรู้สึกโต เทียบเอาเอง เทียบเจ้าของเอาเองตั๊ว ถ้าเฮายังนิ่มๆ นวลๆ อยู่กลางหน้าผากเฮานี่ สุขทุกข์มันบ่ได้เกิดเด้นั่นน่ะ รู้จักบ่ มันละภพแล้ว ส่ำนี้แหละ มันบ่แม่นของที่ไปกุมอิหยังยากปานนั้นเด้ บ่แม่นไปนั่งหลับตาอยู่ในภูในถ้ำในผาดอก ไปหลับอยู่หั่นก็ได้ ว่าตั้งแต่ขอให้พวกเจ้าอยู่ในความรู้สึกตัวได้ แม่นบ่ล่ะ เพิ่นบ่ได้ให้ไปทรมานกายดอก ถ้าสิเว้า คือพญาควานเราหาก็คิดออกนั่นล่ะ ทเว เม ภิกขเว อันตา ปัพพชิเตนะ นั่น ไปดูก่อนภิกษุทั้งหลาย พวกเธอจะเข้าไปที่สุดทั้งสองส่วน เห็นไหม อัตตกิลมถานุโยโค เนี่ย หีโน กมโม โปถุชชโน นริโย นะ ตัสสะ หิโต เนี่ย โย จะยัง อัตตกิลมถานุโยโค อย่าไปทำการทรมานกาย เอาตัวใจโลด พี่ เอาตัวอยู่ความรู้สึกพี่โลด อย่าบ่บัน แล้วท่องอยู่แทบสิซุมื้อเอาโลดเนาะ ขนาดถึงแปลให้ฟังเด้ บ่ได้เว้าบาลีเลยเด้ บ่ได้ว่า ทเว เม ภิกขเว อันตา ปัพพชิเตนะ เด้ บ่ได้เว้าหลักการอิหยังเลยเด้ จั่งซั้นแหล้ว แปลก็แปลอยู่พอส่ำนี้นะ เอาความรู้สึกจริงๆ ใส่กันโลด พวกเจ้าทำความรู้สึกอยู่กลางหน้าผากมั่ง อยู่กลางหัวมั่ง คำว่าทำนี่คือมันทำเอาเองดอก ถ้าฝึกซะได้แล้ว เข้าใจบ่ เฮาบ่ได้เป็นผู้กำหนดให้มันขึ้นเด้ เฮาเป็นผู้รู้ตามมันซื่อๆ เด้ รู้นำมัน วิธีฝึกก็บอกแล้วตลอด เอาเถอะนา เงินเท่าใด ร้อยล้าน พันล้าน ก็ซื้อบ่ได้ดอกนา ความรู้สึกนี่ เอาแม้ เนาะ ต้องมาฝึกเอาเอง จักสิอยู่ขั้วโลกใดก็ซ่าง เจ้าก็มาฝึกเอาเอง ตัวเองเฮ็ดเองเด้จั่งสิรู้ได้ เอาเงินมาซื้อ มันซื้อบ่ได้เด้ ความรู้สึกนี่ แต่ขนาดความรู้สึกเจ็บปวดเนี่ย ก็คือบ่ซื้อผู้อื่นมาปวดแทนนั่นเนาะ จั่งซั้นตั๊ว คือบ่ซื้อผู้อื่นมาป่วยแทน ซื้อผู้อื่นมาตายแทนติ เอาผู้อื่นมารับความรู้สึกของเจ้าของได้ตินะ รู้สึกเจ็บ รู้สึกปวด รู้สึกร้อน รู้สึกหนาว เอาแม้ นั่นแหล้ว อันใดสิไปมีค่ากับความจริงอันนี้ อันใดสิไปมีค่ากับ เท่ากับความรู้สึกตัวในตัวเฮาเองบ่ได้ดอกเด้อ จึงบอกว่าพวกเจ้าเกิดมาหาอยู่หากิน ไปให้ค่ากับบักม่วงกระดันบ่ ไปหวงบักม่วงกระดันนั่นบ่ ไปหวงบักหุ่งป้อบ่เนาะ สาบักหุ่งบ่งาม ขี้ถี่ ขี้ถี่เด้ คนขี้ถี่มันเป็นจั่งซั้นล่ะ มันสิปลูกอิหยังบ่งามดอก อีหลีเด้ พ่อใหญ่คอน มันขี้ถี่น้ำ มันขี้ถี่ฝุ่น มันขี้ถี่ปุ๋ย มันเลยหมากก็เลยบ่งาม มันก็เป็นไปตามธรรมชาติของมันแบบนั้นล่ะ ป่องๆ ป่องๆ เป็นกระดันเนาะ ถ้าคนบ่ขี้ถี่ จักน้ำจักปุ๋ย กูซัดลงเต็มที่เด้ แล้วก็เป็นคนบ่หวงของพวกนี้เนาะ จะเอาให้ไผก็เอาให้ไปโลดเด้ แม่นบ่ล่ะ แต่ว่าพวกขี้ถี่ติ โอ้ย บักม่วงเกิดเองนำนาก็หวง เขาไปเลี้ยงงัวเลี้ยงควายไก่ก็บ่ได้ แวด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 ใส่เขา เว้ย ปานปลูกไว้เนี่ย เพิ่นเกิดเองซ้ำ หลายอย่างเนาะ นั่นแหละ จั่งว่าพวกเจ้าฮู้หยังก็ซ่าง สู้ฮู้สึกตัวบ่ได้ มันละภพละชาติเลยเด้ ถ้าออกจากนี่ เอาออกจากนี่ บางคนอยู่นี่ บางคนอยู่กลางหัว อยู่กลางก็บ่แม่นเป็นจอมมันดอก นึบนาบ นึบนาบอยู่หั่นแหละ บางทีก็หมุนวนคือจั่งเฮา คือจั่งเอาปากเป่าอ้อมๆ เป่าเป็นจุดน้อยๆ อ้อม วนๆๆๆ ขึ้นน่ะนะ สิจั่งใดคือเก่าล่ะว่า ผู้บ่เป็นนี่ก็เลย มันเป็นแต่เฮานี่แหละ นั่นแล้ว ผู้ใดเป็นแล้ว รู้จักแล้ว อย่าออกจากจุดนี้ ถ้าจุดนี้หายเวลาใดก็ช่าง กลับเข้ามาลมหายใจก่อนปั๊บ ขึ้นมาปั๊บโลด เนี่ย สองจุดนี้ บางคนก็ไหลลงมาสู่ความรู้สึกตัวระหว่างท่ามกลางอก กลางอกมั่ง กลางท้องสะดือมั่ง แต่ว่าเหนือสะดือสักหน่อยก็บ่แม่นดอก มันเนิบนาบอยู่ในนี่แหละ รู้จักบ่ล่ะ มันเนิบนาบอยู่ท้องน้อยนี่แหละ ทั้งท้องน้อยท้องใหญ่แล้วมันเนิบนาบ บางทีมันก็เนิบนาบอยู่กลางเอิกนี่ บางทีมันก็ไหลไปตามความรู้สึกในกายของมัน มันก็ไปของมันเอาเอง มันก็มีหน้าที่รู้นำมันซื่อๆ เด้ บอกมันบ่ได้ดอก แต่ทำความรู้สึกโตซื่อๆ รู้ รู้สึกอยู่ว่ามันไปนี่ มันลงขาลงแอว อันนั้น ตอนเฮาเป็นไส้ติ่งแตก มันแล้วเฮากำหนดได้บ่แฮง แล้วเฮาก็เอามาข่มไว้ บ่ให้มันปวด จักบ่ล่ะ เนี่ย มันเนิบนาบอยู่หม่องไส้ติ่งแตกนี่แหละ ร่างกายมันบ่เป็นของเฮา มันทนบ่ไหว มันก็ตายของมันตั๊วเนาะ ก็ไปผ่าออก บ่เห็นว่าผ่าอยู่ติ่ง ผ่าแหมงกลางท้องเอาโลด ผ่าเคิ่งเลย ว่าสิพาตาสินก้อยกินอยู่ห่ามื้อนี้ เขางัดตับออกมาแหม อุ้ย เป็นตาแซ่บคือหยังตาสิน ข้อยมักก้อยงัวอยู่แล้วเนาะ ก้อยงัวก้อยควายก็มักกัน อ๋อ แบบน้ำยาใหญ่เบิดแล้ว หู บีกับบักใหญ่ ว่าก้อยนะเฮาหมอว่า หยอกกับหมอเสยเด้ มันบ่ได้ย้านจักเม็ดเนาะ หม่องหั่นแหน่ หม่องนี้แหน่เด้ ให้เขาหมุนขึ้นมาเบิ่งนำเขาเด้ จั่งซั้นแหล้ว แต่ว่าเสียดายบ่มีเพี้ยว่ะ คือจักว่าล่ะ มันบ่มีหม่องย่อย เขางัดปีนขึ้นมาอีหลีนี่แหล้ว เบิ่งอันนั้นอันนี้เขาปีนขึ้นมาเว้ย แล้วก็มีดน้อยๆ เนี่ยตัดน้อยก็แงบๆ แงบๆ ก็ตัดออก ตัดออกบักหลายเด้อ ขดลงงงอยู่ พวกใดเคยกินไส้กรอกระวัง นั่นแหละ ไส้หลวงพ่อก็บ่รู้จัก มันเป็นขวนเป็นขดอยู่แหม เนาะ เขาก็ตัดมันตัดออก เขาก็เปล่งลงหั่นแหละ โอ้ย เสียดาย อย่าเพิ่งก้อยกิน เอาตับมากินแต่เคิ่งว่ะ เนาะ จั่งซั้นแหล้ว มันเป็นเรื่องตลกขบขันไปเด้ เฮาบ่ได้ว่าสิย้านอิหยังจักเม็ด จั่งซั้นแหล้ว หมอหานแล้วก็หัวพอลาวเด้ จั่งซั้น อยู่โรงพยาบาลหมอหานนั่นแหละ คนป่วยที่อารมณ์ดีที่สุดบ่จักว่า เขาฉีดยาสลบสองเข็มก็ยังบ่สลบนะ แปลกประหลาดบ่ล่ะ โอ้ย ผ่าโลด ผ่าโลด ก็จั่งว่าจั่งซี้แหม นักเดียมเด้ ตอนเขาผ่าจากหัว ทา นักเดียม เวลาไปล้างแผลก็คือกัน จวดจาดแล้วก็มือข่วนอยู่พ่อใหญ่นั่น พุ้นตาจุ้ยเป็นผู้เฝ้า ตาจุ้ยเจ็บ กัดแข้วกัดคางอยู่ ตาจุ้ย ต้องเฮาจากหัวคิกๆคิกๆอยู่ นั่นแหละ นั่นผลแห่งการทรงฌาน จักบ่ล่ะ ดึงมันออกมาใส่ตัว เวลามันเป็นนั่นนี่ก็ดี เขาเฮ็ดเป็นอยู่ไหม นั่นแล้ว ไผเฮ็ดให้ล่ะ แต่บ่เฮ็ดเอาเอง เฮ็ดเข้าออกจนมันชินและชำนาญแล้ว สิมีปัญหาหยัง เพราะซั่นสิว่า โอ้ย บ่จะเกิด อันหนึ่ง บ่จะเกิดดอก แต่ก็อยากตายพร้อม มีผู้ใดบ่อยากตาย เนาะ ตื่นขึ้นมายามมื้อเช้ามันลุกมาแบงหยัง ยังแบบกูขี้คร้านกินข้าว มันว่าจั่งซั่นอีหลีเด้ ไปอีกแล้ว หากินอีกแล้ว ขี้คร้านกินข้าว ขี้คร้านล้างหน้า แปรงฟันอีก บ่แปรงแม่งละเนาะ ผมสิว่าหยังกับคนอยู่มาบ้านบัดนี้ กินหยังมื้อนี้เฒ่า โอ้ย หยังก็มาโลดเด้ พวกผู้ชายเนาะ ไป อยากไป ได้หยังกิน เอิ้นสวนกัน โอ้ย นี่ ได้ปลาทูแน่ ไส้กรอกแน่ ได้หมกหน่อไม้ ปิ้งไก่หยังก็มีแต่ดูกดอก ไปเลย มันบ่เบื่อ บ่หน่ายบ่ มาให้ลูก ลูกก็บ่อยากกินบัดนี้เนาะ เถียงกันนำ นั่นแหละ อีหลีนี่แหละ เอาแต่ละคนตื่นขึ้นออกหากินคือไก่นี่ หาเขี่ยกินหม่องหั้นหม่องนี้ ลูกสองโตสามโตขึ้นไปก็ตีกันเด้ บ่พอใจ แย่งแนวกินกัน อุ้ย หน่ายวะ เนาะ ไป สมาทาน